진료도 맞아 상관이 없어. 배달 사고 나면 안 돼. 잘 배달해. 시험 받은 애들이 펜트하우스 저가 떨어져. 돈 몇 킬로 받아야 돼? 자, 이거 아까 고기 잡은 민물 매운탕입니다. 야이씨. 자, 민물 매운탕. 자기는 또돈몇 킬로 받아야 돼? 아이씨. 우리 초등학교 동창회 모임입니다. 초등학교 동창회 모임. 야, 내 얼굴 찍어. 이 잘생긴 얼굴 안 찍어. 씨. 잘생긴 얼굴 찍어줘. 그럼 씨 자. 이게 아무나 하는 게 아니오. 그래, 그래. 찍어야 되는데 나 참. 빨리 와.